Hi guys, welcome to my YouTube channel. इन भैया को देखिए, क्या बोलने जा रहा है माँ दुर्गा के बारे में, थोड़ा समझो तो। হান্তার আদিবাসী গিলা বুড়বক আহে, বুড়বক হয়ে নাই থাকবা। তোরা দুর্গা পূজা গেলে দুর্গা মাকে পূজা নাই করবা, ডাইরেক্ট বাত। দুর্গা মা হাঁদের ভগবান নাই লাগে, হাঁদের ভগবান লাগে ওই রাক্ষসটা। ওইটা রাক্ষস থাকে, যোনটা রাক্ষস থাকে ওটাই হাঁদের ভগবান লাগে। আর রাক্ষসটাকে হাত আহে দুইটা, দুর্গা মাকে হাত আহে 10টা। দাদাকে এই ভিডিওটাকে দিকে বহুত বহুত ধন্যবাদ। আর বিশেষ অনুরোধ বি আহে যে ভিডিওটা তো বানালি, তোর হিসাবে ঠিকই করলি, সোশ্যাল মিডিয়াকে সময় লাগে, ভিউজগুলো পাতে বি আহিস, ইনকাম করছি নাই করছি ওটা পিছের কথা। লেকিন ভিডিওটা বানাই কোন যে ইয়া পূজা পাঠকের বাত লাগে আর দুর্গা মাকের বাত লাগে, মা শব্দটা কি লাগে, ওই বাতটাকে আমাদেরকে বুঝতে লাগবে। মা শব্দটা তুই বুঝি না নাই বুঝি, ওটা তো বলতে নাই পারবো, লেকিন আমি বুঝি আর বুঝাবো বি। দুর্গা মা আদিবাসীকে ভগবান নাই লাগে, হ্যাঁ, মহিষাসুর আদিবাসীকে ভগবান লাগে। হ্যাঁ, এটা তুই বলছি, লেকিন বললে ভিডিওটা বানাই দিলে নাই হবে কেন ভাই? এটা প্রুফ করে কোন দেখাতেও লাগবে কীরকম সেও আদিবাসীকে ভগবান লাগে মহিষাসুর, আর যখন দুর্গা মা লাগে ও কীরকম সে মানে ভগবান নাই লাগে। আর প্রথমে মা শব্দটাকে বি বুঝে নিবি। তো इतना ही অনুরোধ করতে হি যে ভিডিওটা বানাই দিলি, লেকিন যেতনা জলদি পারবি যে এই ভিডিওটাকে প্রুফটা তুই ভিডিও মে ডাল আর সবকে দেখা। কিনে এখন ভক্তি ভগবানকে লাগে, আর ভক্তি যদি নাই থাকবে, সংসারটা যে খতম হয়ে যাবে। আর তুই যেরকম বলছিস যে ওই মহিষাসুর কি করতে রহে, হ্যাঁ, ও শান্তিকের কাম করতে রহে না অশান্তিকের কাম করতে রহে, তুই জানিস। লেকিন ভক্তি যদি নাই খেন, माँ के मरम दयालु যদি নাই খেন সংসার মে, माँ के ममता যদি নাই খেন, কোনোই नहीं खे। আর মোর जितना भी फ्रेंड्स है, फ्रेंड्स सबके बहुत बहुत অনুরোধ করতে আহি কি শেয়ার করবে আর এই ভিডিওটাকে जितना পারবে আগে দিকে লিখবে। আর ইয়ার প্রুফটা মানে লাগবে কি, এটাই মেন কথা লাগে। আমাদের जितना भी আদিবাসী ভাই বহিন সব আহেন, বিনম্র অনুরোধ দাদাকে বলছি, যেতনা জলদি পারবি ইয়ার প্রুফটা আমাদেরকে সোশ্যাল মিডিয়া মে লাগবে কি। অতনাটা প্রচার করে দিলিস, তোকে ভরসা করেন কেতনা भी আদিবাসী মানুষ সব। মোর এই ভিডিওটা যদি ভালো লাগলে তাহলে আমার जितना भी ফলোয়ার সব আছে, जितना भी ফ্রেন্ড সব আছে, সব লাইক করবে আর যেতনা পারবে শেয়ার করবে, যদি এটাকে তোরা প্রুফ করতে খুঁজছো হলে।